จำนะบาดนี่ ยางมันหัวเบิดสองข้างเลยใช่บ่ครับ โดย ให้ได้ใส่มัน ใส่ใน ได้ปะใหม่ละบ่ ได้ปะละบ่ โดย ปะเลยอะ ใช้ใส่คือบ่เติมลมเติมหยังได้ คือบ่มันนั่นใจ มันแตกเลย แตกเลย ไป ใช้ฮูมันน่ะ ฮูมันหาบ่ บ่ ฮูมันแทง เจ้าอยากต้มบ่กาย เอาอยากเห็นเด้เนาะ เจ้ามีบ่เบ็ด เป็ด เบ็ด เบ็ด เป็นหยังจังว่าให้เอาเบ็ด เจ้ามาแล้วนะ เจ้า เอาเนาะพี่น้อง รถส่งน้ำมันเนาะ จากฝั่งไทย ปตท. พี่น้องเอ้ย ผู้ สามสี่คันเนาะ ลำเลียงลงไปแล้ว ข้ามพุ้นแล้วบาดนี้ มา พอดีทางบ่าวตูนก็สิได้เข้าไปหาทางน้องสายฟ้าเพิ่นก่อนเนาะพี่น้อง เนื่องจากว่าทางบ่าวตูนก็บ่ได้เข้ามาทางน้องเพิ่นล้นโตบเนาะ ล้นเติบ เว้าก็บ่ท่องละบาดนี้ ขอโทษขออภัยหลายๆ มาอีกบาดนี้ ป้า ได้โบกได้สาบเป็นที่เรียบร้อยแล้วเนาะ มามื้อนี้ก็จังแม่นหลายผู้หลายคนแท้เนาะ รถจอดจากภาคอยู่พี่น้องเอ้ย โอ้ ล้นเติบ ทางบ่าวตูนบ่ได้เข้าก็ตั้งแต่มาหาน้องเพิ่นก็ตอนนั้นแหละ ที่ว่าก่อก็ยังบ่ทันแล้ว มามื้อนี้จนได้โบกเนาะ แล้วเรียบร้อยทางหน้านี่ก็ได้ พี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเนาะ พบเจอกันในคลิปนี้ เดี๋ยวพาพี่พาน้องรอเบิ่งรอชมเนาะ พบพาพี่พาน้องแล้วว่าซั่น ทางบ่าวตูนก็เว้าไปเรื่อยๆ เนาะ เอา มันบ่ได้กินกาแฟบ่ หรือว่าจังใด ก็จะลิ้นมันเว้าบ่ท่องแท้ เอา ขอโทษขออภัยนำหลายๆ เด้อพี่น้องเด้อเนาะ ไป พอดีทางบ่าวตูนก็สิเอาหมากแตงนี่แหละเข้าไปต้อนทางน้องๆ เพิ่น พอได้ตำกินแลงเนาะ เดี๋ยวเข้าไปเบิ่งไปชมนำกันพี่น้องเอ้ย ว่าเพิ่นเฮ็ดไปฮอดไสแหน่แล้ว ก็ถือว่าเป็นอีกเคสหนึ่งว่าซั่นซะ ที่ได้รับการช่วยเหลือ แล้วก็ขาดช่วงระยะหนึ่ง ที่บ่ได้ดำเนินการต่อ ก็เนื่องจากว่างบมันเบิดว่าซั่นซะพี่น้องเนาะ แล้วก็ต่อมาแล้วก็มีผู้ใหญ่ทางบ่ดี แล้วก็ได้หลายทาง บ่าวยาว บ่าวนั่นนำแน่พี่น้องเอ้ย ทางบ่าวบุญนำบ่ แต่ว่าทางบ่าวตูนร่วมสมทบในน้องเพิ่นนี่ก็บ่มีจักกีบจักบาทเนาะ หลายผู้หลายคนก็ FC ก็ให้ทางบ่าวตูนเข้ามาเยี่ยมเบิ่งแหน่ว่าซั่น เพื่อมีผู้ใหญ่เพิ่นชดช่อยบ่าวตูนเอ้ยว่าซั่น ดูตูนทางน้องเพิ่นเด้ว่าซั่นเนาะ บ่าวตูนก็เข้ามารู้อยู่พี่น้องเอ้ยเนาะ ก็แต่ว่าเฮ็ดใดๆ ทางผู้ใหญ่ทางช่องทางบ่าวตูนว่าซั่นซะ แต่เพิ่นก็บ่ได้ติดต่อมาหาทางบ่าวตูนนะพี่น้องเอ้ย ว่าอยากช่วยสมทบเฮือนน้องเพิ่นบ่ หรือว่าจังใดก็บ่มีพี่น้องเนาะ เอา นี่ก็ถือว่าความฝันของน้องเพิ่นพุ้นพี่น้องเอ้ยเนาะ ถือว่าใกล้ประสบผลสำเร็จแล้วว่าซั่นซะเนาะ เดี๋ยวเข้าเบิ่งเข้าชมนำกันเนาะพี่น้อง มานำกันก็หลายคนอยู่ มื้อนี้ก็บ่าวยาว บ่าวบุญ บ้านป่า ลุงเฮิมเนาะ โอ้ อยู่ในพุ้นแหละ ไปพี่น้อง มันหยังคือว่าใส่ไปแต่ใส่บาดนี้เฮ้ย ตัวล่อไปตัวล่อ ใช่ เจ้าของมันไปทางใดบาดนี่เนาะ คือจังว่าถิ่มแยกชิ้นส่วนกันนี่แท้นี่ ยางหัวบ่ โอ้ ตัวนี้ก็ได้ คือจังว่าไปคนละทิศละทางบาดนี่ มันสิบ่ได้เป็นยางอันอ้อยไผ่ซะบ่เฮ้ยบาดนี่ รถถีบน้องสายฟ้าพี่น้อง ป๊าด เป๋คักเป๋แน่ดิ ไปเหยียบหยังอันนี้ คักแน่อีหลีนี่ นี่ ล่อฟังทางนี้ก็ได้ อึ๊บ ป๊าด นี่นอนได้ดีนี่ เรียบร้อย ใส่ไปแต่ใส่ ล้อไปแต่ล้อ เหยียบน้ำ เหยียบน้ำแล้วตามเบิ่งนี่เนาะ โอ้ ขาตั้งเพิ่นก็ได้ หักเลย เอา ก็ถือว่าคือสิแล้วเบิดแหละ ฝั่งทางนี้พี่น้องเนาะ เรียบร้อยไปแล้วทางนี้ ใส่ช่องเส้งข้างนี้เนาะ ใน เป็นไงเฮ้ย สบายดีบ่เยา ฮักละคิดถึง ได้แล้วเนาะ ได้แล้ว ถือว่าแล้วเอาด้านหน้าบ่น่ะ ด้านหลังบ่ ทางในแล้วบ่หรือว่าทางในน่ะ เอาไปละ เออ แต่บานตัวนี้ได้เคยมีแล้วบ่ บานประตูตัวนำเจ้าน่ะ บานประตูตัวนำเจ้าน่ะ มีเบิดแล้วมั้ง ครบไปเลยเนาะ สาธุได้สัน ได้รับการช่วยเหลือจน ข่อยน่ะบ่มีแล้ว เบิดแล้วบ่นำเจ้า เป็นอีกเคสหนึ่ง คือว่าอ่อนแหละพี่น้อง ที่ข้างคามาโหลดเนาะ ข้างคามาโหลด แล้วก็ได้สานฝันต่อ ก็ถือว่าได้มาฮอดมื้อนี้เนาะ ก็ดีใจนำทางน้องเพิ่นหลายๆ โบกมาลาดนี่นำแน่ ช่องลมเนาะ ไว้ติดดูดอากาศ คักแล้วพี่น้องเอ้ย เจ้านะทางนั้นก็เนาะ สบายดีเด้อพ่อใหญ่ยาวเด้อ สบายดี สบายดี โอ้ย ปลอปักเลย ฮะ เพื่อนไฟก่อน สุดท้ายว่าทางหน้าทางหลังนี่ เออ สุดท้ายนี่เนาะ มันก็แม่นในสุดท้าย เอ้า ทางใดจะหำ สุดท้ายก็ยังมีอยู่ ทางข้างพุ่นก็ยังอยู่บ่ โดย เออ คักแน่อีหลีสัตว์ บ่ได้เมียเราซอยพี่น้องเอ้ย เออ เอาโบกไปก่อน ผู้เดียวเราก็ได้ ใช้เวลาแน่ ค่อยเป็นค่อยไป ค่อยเฮ็ดไป ดีแต่ว่ามันบ่แดดฮ้อนปานใดเนาะ ตอนเที่ยงฮ้อนอยู่ ช่วงเที่ยงๆ กันบ่พ่อ แม่น ธรรมดา ค่ำมาพัดลมหนาวเลยเนาะ เย็นจ้อยๆ บาดนี้ ใครดอกแห้งไว้อยู่ดอกทางนี้ ทางในอันก็มันยังอันโบกมันยังแล้วเรียบร้อยแล้วบ่พ่อ แม่นแล้ว แล้วบ่แล้วทางในเนาะ แม่น อ๋อ ยังเหลือแต่ลานนี้กับข้างทางนั้นน่ะเนาะ พอได้น้องสาวมาก่อยปูนซอยเนาะ เออ เป็นกำลังใจให้ แม่นความ อันบ่มีผู้นี้ก็โอ้ยแห้งแล้วข่อย เออ บุติ บุติตัวนี้ มีผู้ช่วย แนวมันพอได้หิ้วปูนหิ้วหยังสิแล้วพี่น้อง พอได้ย่อนี่แหละยามเมื่อย เนาะ พอได้ย่อ เออ ย่อหยังบ่ ย่อหยังนี่แหละ เออ โอ้ เออ เนาะ กันย่อแข้งย่อขาบ่ได้ เออ แฮงเมื่อยตื่มเลยติ หยอกแซวกันนี่แหละ พอได้ยิ้มในหัวเนาะ โดย อึ๊บ แม่นเด้ พอได้ย่อทางปูนให้เราก็ได้ ยังว่าบ่ชุด ก่อนยันว่าผิด เนาะ แม่นความเนาะ พี่น้องเอ้ย ก็ถือว่าไวอยู่ แต่พอเราก็สมผู้เดียวนั่นแหละ คือว่าหั่นแหละ ค่อยเฮ็ดค่อยไป ทั้งเมียบ่ผสมปูนให้นี่ โอ้ คักดีจ้ะนี่ ดีอยู่ พอได้เมียมาซอย อ๋อ ข้างทางนี้ก็ยังอยู่เนาะ เออ ที่ว่าโบกทางหน้าแล้วก็อ้อมฝั่งทางนั้นแล้วมาด้านหลังบัดนี่เนาะ เฮ็ดสารวัตรนะ เออ เฮ็ดลำวงสารวัตร ลำวงสารวัตร เออ เกี่ยวบ่ เออ เดินหน้าสารวัตรเดินหน้า เออ ถอยหลังสารวัตรถอยหลัง เออ ฮะ บ่เหมาะอยู่เลย บ่ยัง ฮะ เหมาะอยู่ มันจะได้แห้งไวเด้ เออ คนนี้ได้สิแห้ง มันจะได้แห้งไวแล้วก็จะได้ปั่นไวแล้วอะ นี่ก็ใส่พัดลมดีกว่า มีอีกได้น่ะ ใส่ลายดีพัดลม เออ ดูดอากาศ พอสิได้ดูดดอก โอ้ อยู่ช่องเทิงพุ้นติ ได้อยู่หรอกเนาะ ทางนี้ดิจ้ะ ใกล้สิแล้วแล้วเนาะ ใกล้แล้ว ใกล้แล้ว ทำทางนี้ แกงเข้ามา แกงเข้ามาแล้ว เบิ่งดูนะ หมอแล้ว เฮานี่บ่ มาแล้ว มาแต่มื้อวานนี่ อ๋อ ก็แวะเข้าไปหาน้องหยังบุ อันสี่คนนั่น ชื่อเพิ่นน่ะ บ้านใดล่ะ อยู่นี่นะ เข้าไปนาแพรกนี่ เออ เข้าไปนาแพรกนี่ ก็เลยพากันออกมาแวะมาทั้งน้องบุญทวีก่อน น้องสายฟ้าเพิ่นก่อน ป้านะเฮ้ย เขาชื่อว่านะ เป็นหยังอะน่ะ ซักน้องซักบ่ เนาะ บ่ได้เฮ็ดหยังแล้ว บาดมันจะได้ดึงแต่เชือกบ่าวหั่นแหละนี่ นี่หมออำ ก็ได้ดึงแต่เชือกบ่าวหั่นแหละนี่ ไผซื้อมาให้ ซื้อมาให้แต่ตอนนั้นเลย บ่าวบุญ สาวบุญ เอาสาวบุญ สาวบุญซื้อเชือกบ่าว ซื้อบ่าวมาให้ แต่ตอนนั้นแหละ ขอเอาลงจำ ขึ้นไปเอามาเช้านี่ สายฟ้า อาม เดี๋ยวมันสิเบิดย้อนเบาหยัง แล้วบ่าวซื้อมาให้ โดยพอได้ตำบะแลงเด้อ เอาบ่ยาวเอาเองนะ เอา อันถามนี่ อันรถเจ้าน่ะ มันเป็นหยังคือแยกชิ้นส่วนคักแท้ ฮะ เอาหมากแตงไว้ก่อน ไปย่างไปเบิ่งดูฮะ ยางมันหัว ยางแตกเบิด โอ้ย ไปย่างไปเบิ่ง เป็นอะไร บ่ได้พ้อกันหลนแล้วเฮา แล้วเหรอบ่ทางในนี่ แล้วแล้ว โบกแล้วเรียบร้อย เออ ไปย่างมาเบิ่งแหน่ เป็นหยังไผคือเจ้ามั่งแยกชิ้นส่วนคักแท้ หึ บ่อำ ประกอบเป็นอยู่บ่นี่ หมากออก ฮะ เป็น บ่เป็นละ บ่เป็น แต่หมาก บัดหมากออกน่ะเป็น ช่างมั่ง ช่างมั่งว่าซั่นซะ เบิ่งดูว่าขออนุญาตนิดไมค์หน่อย เป็นจั่งใด อยู่ดีมีแฮง อยู่ดีมีแฮงอยู่เนาะ แม้แต่ประกอบก็ยังบ่เป็นซ้ำนะบาดนี่ ยางมันหัวเบิดสองข้างเลยใช่บ่ครับ โดย ให้ได้ใส่มัน ใส่ใน ได้ปะใหม่ละบ่ ได้ปะละบ่ โดย ปะเลยอะ ใช้ใส่คือบ่เติมลมเติมหยังได้ คือบ่มันนั่นใจ มันแตกเลย แตกเลย ไป ใช้หูมันน่ะ หูมันหาบ่ บ่ หูมันแทงแล้ว หูเป็นน้อยๆดอก หูน้อยๆ คันเป็น คันมีลมนะ หูมันส่ำนิ้วก้อย เหยียบน้ำบ่ครับ บ่ เฮาต้นคุม ต้นคุม ยางแตก โอ้ย คือสิ่งแต่เจ้า คุมใหญ่โพด คุมใหญ่โพด คุมเป็นเหลี่ยม เฮ็ดอะไรคือจะไปลงคุม ปบผู้สาวบ่ บอกเฮาสิ จั่ว จั่วแล้วอยู่เฮามา เฮาสิงอกลับมา เออ เอาสิน้ำบุญพี่ บ่ เอาสิงอกลับมาแล้วจั่วอยู่ไปเฮาเลยต้นคุม เออ กลัวเบิดสองบาดนี่ บ่เห็น แล้วจ้อย ใช้บังสูบด้วยจ้ะ บ่มี บ่มีครับ เปลี่ยนยางใหม่ ต้องเปลี่ยนยางใหม่เท่านั้น เลย จ้ะ แม่เลี้ยนี่ ฮะ บ่มีลมเลย บ่มีลมเลย แล้วกันบาดนี่ มันสิบ่ได้เป็นนั่นแนวอ้อยไผ่ซะบ่ครับ เออ อันนี้เป็นแนวอ้อยไผ่แล้วตัวนี้ เฮ็ดได้สิได้ขี่บาดนี่ ฮะ อ๋อ ซื้อใส่ใส่ใหม่ ซื้อใส่ใส่ใหม่นี่แม่นได้ขี่แม่นบ่ เลย เออ พวกอันนี้นี่ หั่นใส่ประกอบใส่ใหม่นี่ได้เนาะ ได้เบิด เออ จะประกอบ มีแต่ใส่ นะ มีแต่ใส่อย่างเดียว มีแต่ใส่อย่างเดียว ขาดใส่แม่นบ่ เลย มีแต่ใส่ใน ใส่ ลูก ยางนอกนี่บ่เป็นหยัง ยางนอก ยางนอกนี่โอเค ยางนอกยังเป็นน้ำอยู่ ยังเป็นน้ำอยู่ เด้ ป๊าดเด้อเอาออกก็ได้ทั้งนี้ โอ้ย บ่ได้คือสมัยแต่ก่อนพี่น้องเอ้ย อันว่าเพิ่นจักรยานนี่ หรือว่ารถถีบนี่ คือแต่กี้นั่นบ่แม่นเอาเว้าดอก คักกว่านี้ ใช่ เดี๋ยวนี้ ใส่ตีนเหล็กมาเลยบัดนี้ ฮะ ใส่ตีนเหล็กเลยบัดนี้ ขี่แต่กงมันนี่ โดย ไล่บ่ จิ๊บ ฮะ จิ๊บ เว้าไป มันก็พืดจนตัว บ่พืดอ่ะ ว้า จะลองแล้ว ดินทรายแล้วแฮงง่าย ดินทรายน่ะแฮงง่าย โดย ว้า เว้าอะไรก็สิขี่แต่เหล็กมันน่ะ ดินทรายแล้วมันแฮงง่าย มันพืด บ่ ลองมึงดูซะ ไม่ละ อันนั้นปะ โอเค มันติด อันนี้เป็นเหล็ก เบิ่ง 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 มันเป็นเหล็ก กรงเหล็ก เหล็กเนี่ยเลย เบิ่งติดกับอันนั้นเจ้าเด้อ นั่นเด้อ เออ เอาไว้ซะ กลับแล้วบ่ เออ ไป เดินทางก่อน มานำกันเนาะ สองคน ทางบ่าวเบียดเพิ่น เพิ่นมาแต่เช้าเพิ่นบ่หำ เรามาเมื่อกี้นี่นะ มาเมื่อกี้นี้ บ่าวตาก็มาเมื่อกี้นี้ ว้าว ไอ้บ่าวไซ คนมาเช้ากว่าหมู่ ไอ้บ่าวไซคนเดียว บ่ มาเช้ากว่าหมู่สุด เออ อันนะ เช้ากว่าหมู่สุดเลย โดย ทางแน่เด้ซั่นเนาะ บ่ได้พ้อโดนเติบพี่น้องเอ้ย ใหญ่เป็นบ่าวเลย ใช่ เจ้าไปทางใด เมื่อกี้นี่คือยังเห็น บ่ บัดนี้บ่เห็นละ ไปทางใดเลย เพิ่นไปหลิ้นติ ไปหลิ้นแหละ ว่าเด้อ เพิ่นไปหลิ้นนำจั่ว ไปหลิ้นนำจั่ว มาซอยเวียกก่อสร้างนี่เป็นหยัง แม่เจ้าได้โทรมาอยู่บ่ โทรอยู่ โทรอยู่ แต่เฮามันเป็นสู่โทรปานใดเฮา เจ้าน่ะบ่ค่อยสู่โทรหา เหนื่อย แต่เพิ่นน่ะโทรมาอยู่ เหนื่อย เพิ่นน่ะสู่โทรมาอยู่ บ่ เอาซั่น ไป ไปอยู่ดอก โทรหาเด้อ ทางแม่ก็ได้ เออ เรียบร้อย จิ๊บๆ ตั้ง เจ้าเอาเข้าได้บ่หายางมันน่ะ เจ้าเอาออกเนี่ยนะ ฮะ เอาเข้าได้อยู่บ่ เบิ่งคือจังว่ายางใหญ่กว่าเนาะ พอดีเลย พอดีบ่ คือออกรวมๆ หั่นนะ ก็สิว่านะ บ่ต้องเข้านะพอดี ฮะ บ่ต้องเข้านะพอดี บ่ต้องเข้านะพอดีบ่ แยกชิ้นส่วนเบิดเลย โอ้ เก่งเด้เนาะเว้ย มันช่างซ่อมรถนี่ก็ได้เด้นี่ ช่างมั่ง นั่นน่ะ คือว่าเข้าง่ายซ้ำปลอดเกาะ เออ ระหว่างใส่ยางกับมันเข็นแต่อันกงมันนั่น เจ้าว่าตัวใดง่ายกว่า นะ ใส่กงมันง่ายกว่า บ้า ผมเคยถีบแล้วเทื่อหนึ่ง เคยแล้ว เคยถีบ ตะกี้เราถีบเก่า สำบายกว่าแม่นบ่ เลย บัดเฮาไปดินทรายมันสิบ่พืด ไอ้พืดได้ไปดินทรายมันสิเจือก บ่ แต่จั่งซั่นบ่ต้องซื้อยางมาใส่จ้ะ มันสิเจือก ใส่ในมันบ่ต้องใช้เนาะ หันใส่ตัวทอนกงมันนี่เนาะ อร่อย โอเค หันใส่แต่กระทะมันนี่ เป็นโซนคุมแล้วก็ ยางมันชอบเบิดสองถึงบ่เจ้าว่า ได้ คุมอยู่ไสน่ะ มันเป็นแหลมอยู่วัด เฮาว่าสิโง่กลับมา มันเป็นซีเมนต์ เฮาว่าไปโตนลง เรียบร้อย เลย เฮาว่าได้สัตว์เขาแพงวัด เออ อย่าไปสัตว์เขาวัด สิว่าใดๆ เนาะพี่น้องเนาะ ไป พาลาวาวเข้าไปเบิ่งทางในนี่ เป็นจั่งใดนี่ แล้วตัวบ่ดีคักเบิดแล้วบ่ ทางในพี่ กินขนมปะ กินขนม ได้ ใส่ขนมไม่ใช่น่ะ ขนมบ่บน ฮะ ขนมบ่บน ใส่เบิ่งดู นี่ เออ โอ้ คักได้จ้ะ ไก่ไผนี่ แกเจ้าบ่ ได้ เออ เสีย เจ้าอยากต้มบ่ไก่ เอาอยากเห็นเด้เนาะ เจ้ามีบ่เบ็ด เป็ด เบ็ด เบ็ด เป็นหยังจังว่าให้เอาเบ็ด เจ้ามาแล้วนะ เจ้าเอาเข้ามา เออ มีแล้วเข้า เออ แต่เจ้าน้ำเข้าแล้วก็ไป แล้วเจ้าเอาเข้ามามัดใส่เบ็ด ให้ละบ่าว ให้ละบ่าวเอาเบ็ด โดย แล้วเจ้าก็แกว่งไปใส่ปากไก่นั่นให้ไก่ติด ไก่ตัวใดครับ ไก่ตัวใดก็ได้ เว้าจับเจือฮะ บ่ ไก่คู่ โอ้ เว้าเจือไก่ไผ ไก่บุญทวี ฮะ ไก่บุญทวี ไก่บุญทวี โดย บ่าวบุญบอกเฮา แล้วบอกคันอยากกินไก่ คำอยากกินไก่นะ โดย ให้เอาเบ็ดมา โดย ล่อเข้าใส่กับเบ็ด โดย ดึกใส่ให้ไก่กิน โดย มันกินแล้วมันเบ็ดเกาะปาก โดย ดึงเลยบัดนี้ โดย ได้ต้ม โดย เออ คักแน่เด้ซั่นพี่น้องเอ้ยเนาะ หมากหยังอันนี้ หมากส้มโอ โอ้ย กินนะ สาทำตัวนี้กินตัวนี้ ส้มบ่ หวาน หวานบ่ ไผเอามาให้ ตัวนี้นะ เฮาไปสั่งปูนจับแอร์พาใส่เลย เวียเอาให้ ตัวนี้ละบ่าวกินอยู่ตัวนี้ ถ้าว่าขนมนี่บ่กิน เป็นหยัง บ่ได้เป็นหยัง กินดุเด้เด้ ครับ กิน แซ่บบ่ จังหวะกินเบิ่ง เฮาก็บ่แม่นสู่กิน นะ เฮาบ่แม่นกินแซ่บได้ กินได้ซะ กินหมากนี่เฮาบ่แม่นกินแซ่บมื้อนี้ก็ บ่ ยังบ่ทันกินเลยล่ะ แกะบ่ได้ เพิ่นถามก็แปลกๆ เด้พี่น้อง กินบ่ต้มไก่ว่าซั่น เยอะว่ะ กินแล้วไปสิบ่อยากว่ะ เอาเบ็ดมาว่าซั่น เอาแกะบ่ได้ตาดิว ฮะ แกะบ่ได้ แบง เอาคือแกะไปนี่ เอาแกะได้เลยซะ เอาออกก็ยังบ่ได้ บ่มีเล็บน่ะ ละบ่าวบ่มีเล็บ เอาแกะก็ เอาเจ้าแกะเอา เจ้าหันแกะ เอาแข้วกัดโลด หึ เอาแข้วกัดกินเลย ลูกหลานมันตื่นเบิดแล้วบัดนี้ น้องสายฟ้า น้องมันว่า เด้ ตื่นแหละ บ่กล้า นี่เด้ เอา ปอกให้เด้ แซ่บแท้ ลองเบิ่ง เออ แค่หวาน ไปแน่ แซ่บบ่ เลย พอดีแล้ว บัดนี้ใกล้สิได้นอนเฮือนใหม่แล้ว บัดนี้เนาะ ดีใจนำหลายๆ เด้อ บ่ได้นอน จะสิบ่ได้นอน จะนอนแหละ อันไหนก็ บ่ สิได้นอน จะนอนก่อนเลยนะ ได้นอนก่อนแล้ว นอน เออ ว่าแล้วบัดพอแล้วจุบเจือแล้ว มันติดบงติดบานหยังแล้วเรียบร้อยแล้วทั่วพอดีนี่ สิขึ้นเฮือนใหม่อีกบ่ ก็แม่น ขึ้นใหม่อยู่บ่ ขึ้น ขึ้นอยู่ จ้ะ พ่อแม่เจ้าเพิ่นสิมาขึ้นอยู่บ่ หึ บ่ บ่มา บ่ เอาครอบครัวเอาเวลามา เออ เพิ่นเฮ็ดเวียกบ่ เพิ่นเฮ็ดงาน บ่ว่างซ้ำเนาะ มันอยากเน่าบ่ หรือว่าใด มันสุกเดี๋ยวพอกินอยู่เนาะ เหนื่อย หึ เหนื่อย เอาอีกบ่ เอาอีกบ่ บ่ พอแล้ว มีสองหมากนะ ไส สุกแล้วบ่ สุกเบิดแล้ว บ่มีไปกินนะ อ๋อ โอเค บ่แกะ เอาให้เจ้า บ่แกะมันก็ยา เอาให้เจ้า เออ ไว้นั่นแหละ ไว้สู่กันกิน อ้าว บ่มีไปกินเลยเนี่ย ฮะ พุทธพี่ก็บ่มัก พ่อช่างก็บ่มักกิน พ่อช่างก็บ่มักกิน เนี่ย มักกินหยังซะ มักกินแต่ขนม มักแต่กินแต่ขนม เอา แบ่งกันเนาะ มันสุกหลายมันจนนั่นเนาะ หวาน โอ้ คักพี่น้องเอ้ย คัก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  หวานเนาะ จ้ะ เดี๋ยวละบ่าวสิพิจารณาเด้อ โอเคแล้ววะ โอเค เรื่องเบ็ดนะ เดี๋ยวจะเอามาให้เด้อ เออ โอเคจ้ะ นี่แต่ว่าขึ้นมามื้อหน้าเด้อ เดี๋ยวเบ็ดมาให้ เฮ็ดดีๆ บ่ เฮ็ดอันนี้ เจ้าเว้าสิเป็นคนเฮ็ด จะกินต้ม ให้เจ้าได้ จะกินต้มไก่บ่เราอะ เอาเบ็ดมาเรา จะกินบ่ยัง เออ ต้มไก่ได้ เออ จะมีบ่เบ็ดมาเอาเลย บ่มีเด้อ อยากได้เบ็ดมา เอาเบ็ดใส่ไก่ โอ้ เสียเบ็ดยาวเลยคืนใส่เลย เออ บ่ได้ ให้อยากกินกลางเว็น บ่อยาก มันจะกินกลางเว็น มันเข้ามาอยู่เมื่อกี้นี่ มันก้อนเหมาะแล้วเป็นหยัง โอ้ย แมวก็ได้เนาะ อ้าว เออ กลางคืนพระบ่าวตูนบ่อยู่ ต้องกลางเว็นเนาะ ละบ่าวอยู่เนาะ โดย แม่นความ ถืกแล้ว ซั่นเขาเว้านั่นน่ะ ไป เดี๋ยวพิจารณาเบิ่ง จะเอาเบ็ดมาให้เด้อซั่นเด้อ โดย โอเคเนาะ โดย มื้อหน้าเด้อ โดย โอเค ไป สำบายดีป้าลุงก่อน อยู่ดีมีแฮง สำบายดี เออ ไปเนาะ เอาพี่น้องเอ้ย ขอบคุณ ขอบคุณหลายๆ สำหรับคลิปนี้ บ่าวตูนลาเลยเด้อพี่น้องเด้อ อยู่ดีมีแฮง พบเจอกันคลิปหน้าเด้อพี่น้องเด้อ สำบายดีเด้อ บรรยากาศช่วงแลงๆ พี่น้องเนาะ เพิ่นบอกว่าให้เอาอันนั้น เบ็ดมาใส่ไก่ว่าซั่น ป๊าดติโธ่ว่ะ คักแน่ดีว่ะ ไป สำบายดีพี่น้อง